কেউর গেছে আত পাতার কাম নাই, নিজরটা নিজেই করিয়া নেই। তো আমি একটা আর কি একজন ভাইর লগে আমি পরামর্শ করলাম, তো ভাই উঠিয়া কইলে, "এক কাম করো, তে আমি তুমারে প্রায় সময় তান দোকানো গিয়া প্লেট ব্লেট ধইতাম, শরমর কিচ্ছু নাই, কারণ শ্রম এমন একটা জিনিস, শ্রমে কুনু সময় মানুষরে নিচে নামাইতে পারে না, সামনে আগ বাড়াইতে পারে।" তো আমি প্লেট টেলেট সবসময় ধইলাম, ধোয়ার পরে তখন তাইন উঠিয়া কইলা, "না, আমার ব্যবসা করার প্রতিভা আছে।" তখন তাইন উঠিয়া কইলা, "এক কাম করি ভাই, আমি তো চটপটির ব্যবসা করি, প্রতিদিন 300-400 টেকা দিয়া তুমার কাভার করতে পারতাম না, তে আমি সামান্য কিছু হালিম তুলমু, আপনে আমার লগে শ্রম দিবা, শ্রম দিয়া আপনারে কারিগরি হিকাইমু, হিকাইয়া বাদে আপনার মন চায় যেন অইলো আর কি আপনে ব্যবসা করবা।" তান নাম অইলো গিয়া মরম ভাই, আমরার অউ সাইডে থাকইন, তাইন আর কি চটপটি ব্যবসা করইন। তখন তাইন আর কি আমারে অউ সামান্য একটা তাওয়া কিনিয়া দিছইন, তান পক্ষ থাকি ডেক কিনিয়া দিছইন। আর চুলা টুলা এগুলা আমার আশেপাশে যারা আছিল ব্যবসায়ী সবাই মিলে আমারে আর কি সবে হেল্প করছে, আশেপাশে যারা আছে তারা আর কি সবাই। আর যেমন ধরউক্কা অউ আমি বরবুনা আর ওগুলা দিয়া আর কি বরবুনা বেশি, হালিম বেশি, খালি জিরা চাউল, মাসকলাইর ডাইল, এগুলা দিয়া বালা জিনিস দিয়া আর বালা জিনিস মানষরে খাওয়াইয়া চাই মানে আর কি নিজেও ঠিক থাকতাম, মানষর গেছে মন পাইতাম, মানষর ভালোবাসার ভিতরে থাকতাম। হয়তো আমার টেকা কম অউক, কম লাভ করি, কিন্তু বালা কিচ্ছু খাওয়াই, নিজেও বালা থাকি, আল্লার গেছে যাতে দায়িত্ব থাকি না। আর সবাই আমার এই টেস্টি হালিমর প্রতি দোয়া করবা। আর সবাই যদি আকর্ষণ মনে করিয়া যদি একবার আইন, খাইবা, খাইয়া দেখবা, ঠিক আছে নি? কারণ দেখবা বালা কিনা বাদ, ঠিক আছে নি? বালা, ইনশাআল্লাহ বালা করমু, কারণ আমি অতটুকু জানি, ছোট থাকি বড় অইছি অতটুকু জানি, পরিশ্রমর উপরে আর কিছু নাই। যত পরিশ্রম করবা, নিজেরও সামনের দিকে আগবাড়াই নিবো, কুনু সময় পিছেদি নিতে পারতো না। আর যদি কেউর গেছে যদি আত পাতো, আত পাতা এটা অইলো গিয়া নিজর গেছে লজ্জাজনক বিষয়। তাই ভাই আমি কেউর গেছে আত পাততেছি না, আমার ছোটখাটো একটা ব্যবসা লইয়া বইছি। আশা করি সবাই আইবা, কিবা আমার আশেপাশে লাইনো যারা ব্যবসায়ী আছে সবাই কিন্তু আমারে মন থাকি ভালোবাসে, কিবা সবাই আমার সব কিছু দিয়া হেল্প করে। তে সবাই আমার লাগি আর কি দোয়া করবা, যাতে আপনারার ভালোবাসার ভিতরে আমি থাকতাম পারি। সবাইরে আমার সালাম জানাই, সবাইরে আমার সালাম জানাই। আমি মানুষ ছোট, কিন্তু আশাটা করছি অনেক বড়। এগু আমার একটা স্বপ্নর তাজমহল, ঠিক আছে নি? আর এই তাজমহল লইয়া চাই দেশবাসী সবর ভালোবাসার ভিতরে থাকি যিতাম। যেমন ধরউক্কা বিফ ভুনা আমি বেশি 50 টেকা, মানে কম রেটর ভিতরে বেশি, আর মাল বালা হয়তো বা বেশি না দিতাম, থুড়া দেই। হালিম, বরবুনা, এরপরে আপনার চাউলর গুঁড়ির রুটি আছে, ঠিক আছে নি? বাদে আপনার মাসকলাইর ডাইল, এরপরে খালি জিরার চাউল, আবার আপনার আছে চাইর পাঁচটা আইটেম আছে, এগুলা মিলাইয়া দেই যাতে মানষর খাইয়া শরীলরও কিছু উপকারী করে, কিবা আমিও সেলটা একটু বাড়াইতাম পারি, হয়তো বা কম লাভ করমু, মানষরে বালা কিছু খাওয়াইবার চেষ্টা করমু। মরতে তো একদিন অইবো। ডেইলি ভাই, এখন তো আমি নতুন, ডেইলি আমার সেল অয় 2500, 3000, ও পর্যন্ত আর কি আমি থাকি। লাভ বার অয় ভাই, ডেইলি আমার লাভ বার অয় 700, 500, ওরকম আর কি লাভ বার অয়। যেমন ধরউক্কা আমি আই 5টার সময় আই, আর সারাদিন মানে আমার ঘরর ভিতরে নিজে আর কি মশলা পিষি, নিজে চুলার মাঝে বানাই, নিজে ঘরর ভিতরে আর কি বানাই। মাটির চুলা আছে, মাটির চুলা দি আমরা হালিম তৈরি করি, আর বরবুনা মাটির চুলা দি আমি তৈরি করি। মিল থাকি আমি লাকড়ি কিনে আনি, লাকড়ি কিনে আনি আমি মানে ঘরর ভিতরে বানাই, বানাইয়া আনিয়া আমি আমার দোকানত রেডি করিয়া রাখি। খালি একটু লাড়া দেই, লাড়া দিয়া মশলা কিছু দেই, এগুলা মশলা কিছু আইটেম আছে, এগুলা দেই, দিয়া পরে মানষরে খাওয়াই। আর মানষর মন খুশি অইয়া থাকে, কইয়া যায়, "ভাই, বালা অইছে, আরো বালা পাইছি ভাই, আমরা সব আইমু, কিবা আরো আত্মীয় স্বজন লইয়া আইবা", সব প্রায় সময় আয়। ভবিষ্যতে ভাই আর কিছু করার চিন্তা আছে, আরো কিছু করার, যেমন ধরউক্কা ওখানো আর কি, ওটা লইয়া চাইরাম, মানে ওটা লইয়া চাইরাম বালা একটা কিছু করতাম, আরো উন্নত করতাম চাই আর এটারে। কিবা সবাই আপনে গিয়া আমার সহযোগিতা করতা, ভালোবাসার মায়ার চোখে দেখতা, আর কিছু না। আসসালামু আলাইকুম সবাইরে। খুব মজা লাগের। আমি আপনার কথা বলছি না নে, সুনামগঞ্জ থাকি আইছি এই হালিম খাওয়ার লাগি খালি শুধু। কত মজার হালিম। আমি অনেক দূর থাকি আইছি। আমি যে সময় মনে হয় আপনার সিলেট আই, অত তো মনে হয় আপনার হালিম খাই। এনে এই জায়গার হালিমটা খুব ভালা লাগে। জালালি ডিটারজেন্ট পাউডার। জালালি ডিটারজেন্ট পাউডারে কাপড়ে যে কোনো কঠিন থেকে কঠিন দাগ হয় পরিষ্কার। অল্প পাউডারে অধিক কাপড় কাচা যায়। সংসার হয় সুখের জালালি ডিটারজেন্ট পাউডারে।